రాష్ట్ర ప్రజల ప్రగతిని దృష్టిలో ఉంచుకొని ప్రభుత్వ అధికారులు, ఉద్యోగులకు పూర్తి స్వేచ్ఛ ఇచ్చామని తెలంగాణ రాష్ట్ర ఉప ముఖ్యమంత్రి మల్లు భట్టి విక్రమార్క తెలిపారు. అధికారులు, ఉద్యోగులు నిర్లక్ష్యంగా వ్యవహరిస్తే సహించబోమన్నారు. ఖమ్మం జిల్లా కలెక్టర్ కార్యాలయంలో ఉన్నతాధికారులతో సమీక్షా సమావేశం జరిగింది. సమావేశంలో మల్లు భట్టి విక్రమార్క మాట్లాడుతూ, ప్రజాప్రభుత్వం తీసుకొచ్చిన ప్రతి సంక్షేమ అభివృద్ధి పథకం అనుకున్న లబ్ధిదారులకు చేరేలా చర్యలు తీసుకోవాలన్నారు. ఈ విషయంలో నిర్లక్ష్యాన్ని సహించబోమన్నారు. రాష్ట్ర ప్రజల జీవన స్థితిగతులు మెరుగుపరచడమే ప్రభుత్వ లక్ష్యమని మల్లు తెలిపారు. అధికారులు, ఉద్యోగులు విధులకు సకాలంలో హాజరు కావాలని, ఈ విషయంలో సీరియస్గా ఉంటామని ఆయన తెలిపారు.